আসসালামু আলাইকুম ও আদাব। যে আমার যত ভিউয়ার্স, দেশি ও বিদেশি প্রবাসী, সব ভাইয়াইন্তর কাছে আমার আদাব এবং আমার সালাম রইল। আর আজকের অনুষ্ঠানের কর্মকর্তা আমার মোহাম্মদ বিলাল ভাই, তো উনার মানে উনার দাওয়াতে আমি এখানে এসেছি। তো আপনারা দোয়া করবা যে আপনারারে আনন্দ দেওয়ার লাগি, কারণ অইছে গিয়া আর আমরার থাকি আপনারায় পাইতা, আর আমরার থাকি আপনারায় পাইতা, আর আমরার থাকি আপনারা থাকি মানে এবং আমরা পাইতাম। আমার কথাগুলা শেষ, তবে আমি আজকে মানে অনুষ্ঠানর কাজ আমি শুরু করতেছি আর কি। বসিয়া শ্রেণী মতো সালাম আদাব নিবেন গ্রহণ কইরা গো। যার দাওয়াতে এসেছি আমি, আমার ছোট ভাই বিলাল আহমদ যার নাম, উনার কাছে আমি হবিবে শুভেচ্ছা দিলাম গো। আরো একজন আমাদের ঢোলবাদক রয়েছেন, আমার মনই বাবু যার নাম, ওনার কাছে আমি হবিবে আদাব রাখিলাম। মন্দিরাতে আছেন আমার পাশা মিজান নাম, ওনার কাছে